আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আশা কররাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আপনারা আজকে লাইভো জয়েন অইছইন, পরবর্তীতে অইবা, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আমি কাম বাদে আইছলাম, জোহরর নামাজ পড়ছি আমি দারুল উম্মাহ মসজিদো। দারুল উম্মাহ মসজিদো যাওয়ার বাদে আমার লোকাল যে একটা বাজার আছইন, মার্কেট আছইন লগি ওয়াটনি মার্কেট, আর ওয়াটনি মার্কেট থাকি যাওয়াত আছলাম, আখতা দেখি আমরার লন্ডন পার্লামেন্টর, আমরার ব্রিটিশ পার্লামেন্টর যে এমপি, আমরার আফসানা বেগম, তাইন দেখলাম ই বাজারর মাঝে আটারুটি কররা। তে কই, আই দেখিলাই তাইন ইকানো আটারুটি কেনে কররা, একজন এমপি। আর সবচেয়ে আসলে আপনারা আরো খুশি অইবা, আফসানা বেগম যেইন, তাইন যে এমপি অইলা গিয়া, আমরার ব্রিটিশ পার্লামেন্টর ফার্স্ট এমপি অইলা গিয়া, আমরা বাঙালি বইন, তাইন হিজাব ফিন্দিয়া, ব্রিটিশ পার্লামেন্টর ফার্স্ট হিজাব ফিন্দা যে মহিলা গেছইন, এইন অইলা গিয়াও আমার খরেদি আছইন আফসানা বেগম। দেখউক্কা, আমরার বাংলাদেশো অনেক সময় আছে এমপি অকল, মিনিস্টার অকল আইলে কিংবা চেয়ারম্যান সাব যদি বাজারো আইন একবারে মানে আগ থাকি গরম অই যায়, কিন্তু দেখইন একজন এমপি অইয়া, ব্রিটিশ পার্লামেন্টর একজন এমপি, কিন্তু বাজারো আইয়া দেখউক্কা মানুষর লগে কিভাবে মাতরা, কিভাবে আলোচনা কররা, ইটা আসলে দেখিয়া খুব ভালা লাগের। কই এই জিনিসটা আপনারার গেছে তুলিয়া ধরি। তানরে দেখি সুযোগ পাইলে তানরে আমরা দুই একটা কোয়েশ্চেন করমু ইনশাআল্লাহ। সিলেটি অনলাইনর পক্ষ থাকি আপনারা যদি কুনু কোয়েশ্চেন থাকে কইবা। আর আসলে আপনারা আজকে লাইভটা প্লিজ আমার রিকোয়েস্ট থাকবো আপনারা শেয়ার করি দিয়া ওয়ার্ল্ডর সকলরে দেখার সুযোগ করি দিবা, যেন আমরা এখন বাঙালি কমিউনিটি, আমরা যেন বাঙালি অকল যে প্রাউড ফিল করতাম পারি, আমরার যে বইনরে লইয়া প্রাউড ফিল করতাম পারি, আফসানা বেগম, তাইন অইলা গি ব্রিটিশ পার্লামেন্টর ফার্স্ট কুনু এমপি অইছইন হিজাব ফিন্দিয়া, সুবহানাল্লাহ। দেখউক্কা আল্লাহর কি মেহেরবানি, এই হিজাবটা একবারে গিয়া আমরার ব্রিটিশ পার্লামেন্টো গেছইন। আর তাইন কিন্তু আসলে আমরার এই যে পপলার এবং লাইম হাউসর লাগিয়া অনেক মানে কাজ অকল করিয়া যাইরা, আর যাইবা আশা করি সামনেদি। তখন আউক্কা আপনারা যেরা অতদিন ফেসবুকো দেখছইন, সিলেটি অনলাইনো তান পিকচার দেখছইন, আজকে চেষ্টা করমু তানরে মাতাইতাম। আমরার এই ফার্স্ট যে মুসলিম এবং বাঙালি যে এমপি হিজাব ফিন্দিয়া তাইন পার্লামেন্টো গেছইন, অউ দেখউক্কা তানরে আমি দেখাইলাম। আর ইটা অইলো কিন্তু একটা বাজার, আপনারা জানরা, ইটা অইলো গিয়া হয়তো ওয়াটনি মার্কেট, আর এই মার্কেটর মাঝে আমরা এখন আছি, ওই দেখউক্কা ওয়াটনি মার্কেট। আর এই মার্কেটর মাঝেও আছইন আমরার যে এমপি আছইন, আসলে আমরা really proud feel করতাম পারি যারে লইয়া এইন ওখানো আছইন। ওকে, আমি একটু দেখিলাই তান লগে মাতার সুযোগ আছে নি। দেখউক্কা মানুষ সব ইখান আইয়া ভিড়ছইন, সবে দেখার লাগি তানরে আইছইন, আর সবে মাতরা সবর লগে। দেখউক্কা কত সুন্দর করি তাইন মাতরা, সবর খোঁজ খবর লইরা, অউ জিনিসটা আসলে ভালা লাগের। আমি আরো অনেক দিন দেখছি তানরে মার্কেটো, প্লাস রাস্তাত অনেক মানুষর গেছে আইন দেখইন, অউ জিনিসটা আমার আসলে খুব ভালা লাগে। ইখানো আমার মায়ার বইন একজন আছইন সামনে, জিসনা আফা, সালাম, তান লগে মাতমু ইনশাআল্লাহ। আর মাতা লাগে দেখিলে আমি ফাইলাইনি। Can I have 1 minute please, ইনশাআল্লাহ? ওকে, আমরা আসলে খুবই লাকি আজকে আমরার এই যে ওয়াটনি মার্কেটর মাঝে। আমি এখন দারুল উম্মাহ মসজিদো নামাজো আইছলাম, আর যাইরাম গিয়া আছি, আর অখন দেখি আমরার ব্রিটিশ পার্লামেন্টর যে আমরার ফার্স্ট যে হিজাব ফিন্দা যে আমরার বইন আফসানা বেগম এমপি, তাইন ইকানো বাজারো আইয়া আটরা। তো এর লাগি আমি সরি, আমি লাইভো গেছি গি আপনারে, আশা করি মাইন্ড করছো না, ইনশাআল্লাহ। সো সিলেটি অনলাইনর ভাই বইন অকলে অনেকে দেখতা চাইরা, অখন কয়েকশো ভাই বইন অকলে আমরার লগে লাইভো আছইন। সো আপনে যদি একটু হ্যালো কইলাই সবরে, একটু মাতইন ইনশাআল্লাহ, please. Well, আসসালামু আলাইকুম to all the viewers, যারা সিলেটি অনলাইনর ভিউয়ার্স সব, and Aminur ভাই, thank you. আমি আসলে এক্সপেক্ট করছি না আপনে লাইভও করবা, বাট সব যারা আছইন, যে জাগা থাকি দেখরা, আসসালামু আলাইকুম। আসলে আমি সবার লগে সব আইছইন video, this looks nice. আমি আসলে, obviously, I've been elected since 2019. Poplar and Limehouse, যে জাগাত আমি বড় অইছি, আর আজকে আসলে শ্যাডওয়েল ওয়ার্ড, যে জাগাত আমি born and brought up, একটু আগে আমরা ইয়াং লেডিজর লগে মাতরাম, তারা মালবেরি স্কুলো পড়ইন, আমি মালবেরি স্কুলো পড়ছি। আমি প্রায় সময় আমি এনো I Watney market, to pick up case work, to talk to residents, যেগুলা ইস্যুস এক্সপিরিয়েন্স করা অর, আর এগুলোই আমি পার্লামেন্টো মাতি। ফর এক্সাম্পল, প্যান্ডেমিকর সময় মার্কেট ট্রেডার্সর একটু অসুবিধা অইছিল, তো এগুলো লইয়া আমি মাতছিলাম পার্লামেন্টো। সো জাস্ট ওটো, স্যাটারডেজ ইউজুয়ালি আমি একটু কনস্টিটিউয়েন্সির মাঝে আটি, Chrisp Street Market, Watney Market, different এরিয়াতে আমি যাই। অ্যান্ড আপনারা যারা আছইন কনস্টিটিউয়েন্ট আমার পপলার লাইমহাউস, আশা কররাম আপনারা যদি কোনো সাহায্য লাগে, কোনো ইস্যুসগুলো আপনারা যদি এক্সপিরিয়েন্স করে থাকেন, তে অবশ্যই আমার লগে যোগাযোগ করবা। আচ্ছা, আফসানা আফা, আপনারে আমি জিকাইতাম চাইরাম, আজ এমপি যেন আপনে এখন এমপি, আমরা ব্রিটিশ পার্লামেন্টর, আপনে তো হিজাব পিন্দা ইখানো আছইন, আপনার ইটা কুনু কিলাখান লাগে? আপনে ফার্স্ট উমেন, যেটা আমরা প্রাউড ফিল করি, আপনার কাছে কিলাখান লাগে? Number one question. Second question অইলো গিয়া, আজ আপনে একজন এমপি, আপনারে আমি সব সময় দেখি রাস্তার মাঝে আটইন, মানুষর লগে মাতইন, কমিউনিকেশন করইন, মার্কেটো আইন। আপনার কিছু কোনো ডর লাগে না নাকি? আমি একজন এমপি মিলা আটতাম, একটু মানে অনেক আছে না, এমপি অই গেলে, পজিশনো গেলে কি বড় মাথা অই যায়। মানে, I never see you like this. Mind করে না, কিলাখান লাগে একটু কইবা নি, please? Well, firstly, I mean, in terms of being the first hijab wearing MP, আসলে সবর কন্ট্রিবিউশনর কারণে আমরা ইলা একজন আমরারে তুলিয়া দিতাম পারছি পার্লামেন্টো। আমি ইটা মনে করি যেন সবর স্যাক্রিফাইস, সবর কন্ট্রিবিউশন, দুইওটা আসলে মিলাইয়া কি আমারে ইলা ই বড় একটা দায়িত্ব দেওয়া অইছে। অ্যান্ড এইটা একটা সাকসেসফুল একটা ক্যাম্পেইন রান করা অইছিল 2 বছর আগে। আমি মনে করি as the first hijab wearing MP, it's a very unique situation to be in, unique একটা পজিশন। আমেরিকার মাঝে দেখবা ইলহান ওমার, she is the first hijab wearing congresswoman. বিভিন্ন জাগার মাঝে আমি ইলেকশনর পরে কন্ট্যাক্ট পাইছি from different MPs in different countries, Belgium থাকি, সুইডেন থাকি ফার্স্ট হিজাব ওয়ারিং এমপি, নেদারল্যান্ডসর মাঝে ফার্স্ট হিজাব ওয়ারিং এমপি, কানাডার মাঝে একজন এমপি আছলা, তাইন হিজাব ই সময় ফিনতা না, বাট অখন তাইন ফিন্দইন, তাইন আমারে অনলাইন তাইন কন্ট্যাক্ট করছিলা, saying, you know, it's nice to see another person. So আমি বুঝি, in terms of representation লাগি and in terms of politically, it's a very important step আমরার, you know, এরিয়ার লাগি, যেন আমরা ইলা একজন মানষরে আমরা পাঠাইতে পারছি। And of course, ইটা, you know, downside, ইটা, I mean, downside মনে করি না, বাট আমি মনে করি that of course, যেলা any public space, যারা এনি ইনস্টিটিউশনর লগে, এনি অথরিটির লগে যে সময় এক্সপিরিয়েন্স করতে পারেন ইসলামোফোবিয়া, রেসিজম, ইটা কিন্তু আমিও এক্সপিরিয়েন্স করতে পারমু in public space. যতটুকু আমি সিনিয়র লেভেলো আছি, যে ডিফারেন্ট ডিফারেন্ট জাগার মাঝে কাম করি, ইটা আমিও ফেস করি। বাট আমি মনে করি যেন আমি একটা রেসপন্সিবিলিটি নিছি, ইটাও ফাইট করতাম in national and local level. Second question আছিল in terms of walking about, ইটা কিন্তু অফ কোর্স ইটা মাতইন অবশ্যই sometimes as a woman, as a young person, আটাআটি করলে sometimes you feel unsafe, but ইটা তো সবেও আনসেফ ফিল করি আমরা sometimes, isn't it? আমি মনে করি as a member of parliament আমার কোনো ব্যারিয়ার থাকতো না। আমি যেলা আমি সময় আমার ক্যাম্পেইন শুরু করছিলাম, আমি সবসময় কইছিলাম যে আমি গ্রাসরুটস, আমি from the community, আমি for the many, not the few. আমি সবসময় মানুষর লগে থাকমু। সো আমি সবসময় আটি, specially in the weekends, যে সময় পার্লামেন্ট সিটিং নাই, এ সময় আমি কন্ট্যাক্ট করি সবর লগে, অ্যান্ড আমি অ্যাপয়েন্টমেন্ট বানাই, আমি সবর লগে দেখা করি, case work pick up করি, আর সার্জারিজও অয় on a weekly basis as well. So আশা কররাম, you know, I was inspired also by Jeremy Corbyn's leadership. তাইন যেলা all the time যে কোনো প্রবলেম থাকলে তাইন স্ট্রেট অ্যাওয়ে গ্রাউন্ডো গিয়া তাইন সবর লগে মাতিলাইন, case work pick up করইন, সাহায্য করইন। আমি ইনশাল্লাহ আমি ওলা কন্টিনিউ করতাম চাই, তাইনর যে লেগেসি তাইন করিয়া গেছইন পার্টির মাঝে। ইনশাআল্লাহ। ওকে, যদি আপনার লগে চাইন কেউ দেখা করতা, কিরকম করতা চাই, জি, জি। পাইবা? সো অনেক সময় আছে না, আমরা দেখা যায় লোকাল কাউন্সিলর হকলরে পাইতে অইলে অনেক, মানে, ইয়ে করা লাগে, কষ্ট করা লাগে। জি। আজ এমপি অনেক সময় চাইন আপনার লগে মানষে চাইরা কিবা one two one মাততা। জি, জি। কি আপনার লগে কিলাখান দেখা করতে পারবে, একটু কইবা নি, প্লিজ, মাইন্ড করেন না। জি, না, না, of course, of course, ঠিক আছে, ইখান। প্রত্যেক উইক আমি সার্জারিজ করি। আচ্ছা। এর বাইরেও আমি অ্যাপয়েন্টমেন্টস করি, ফোনো অ্যাপয়েন্টমেন্টস করি আমি, সামটাইমস ডাইরেক্টলি যদি আমি বুঝি ই যে কেস আমি রিসিভ করছি, ইটা খুব sensitive, time deadline একটু শর্ট, আমি ই সময় ডাইরেক্টলি কনস্টিটিউয়েন্টসরে আমি সামটাইমস কন্ট্যাক্ট করিলাই। সো সার্জারিজ আমার উইকলি অয়। Obviously, in the terms of the প্যান্ডেমিকর সময় আমি অনলাইন বেশি করছি, জুম মিটিংও বেশি করা লাগছে, রেস্ট্রিকশনস আছিল। অখন আমি আরো বেশি ইন পার্সন কররাম। আমি আমার সার্জারি ফিক্সড জাগাত অখন নাই, আমি ফিক্সড জাগাত খানি করছি না, আমি চাই ডিফারেন্ট এরিয়ার কনস্টিটিউয়েন্সির মাঝে আমি কাভার দিতাম চাই। So for example, আমি যদি আইল অফ ডগস যদি আমি কনস্টিটিউয়েন্সি সার্জারি যদি করি, আমি কিছু অ্যালার্ট করিয়া দিমু সবরে যেন আমি ই এরিয়ার মাঝে আইমু। সো যারা চাইন আকিল অ্যাপয়েন্টমেন্ট ই সময় গিয়া দেখা করতা পারবা। ওয়াটনি মার্কেট আইডিএসটা অবভিয়াসলি আশা কররাম ফিউচারো ইটা টেস্টিং সেন্টার খালি থাকতো নায়, it will be IDS store again. অবশ্যই ইটা যে সময় ইনশাল্লাহ আমি প্যান্ডেমিকর আগে আমি ইনো সার্জারি করছিলাম, আর একবার ইনশাল্লাহ সার্জারি করমু। অ্যান্ড যোগাযোগ করতে অইলে obviously my contact number 0207 219 6826। আমার টিম যারা আছইন কনস্টিটিউয়েন্সি লেভেলর মাঝে, 10:30 to 4:30, Monday to Friday, ই ফোনর কাভারেজ দেইন। ইমেইল আমার ওয়েবসাইটর মাঝে আছে, afsanabegum.com। ইমেইলও অবশ্যই আমি যোগাযোগ করতাম, পোস্টও আমি কেস ওয়ার্ক নেই। So those three directions-র মাঝে আছে। আর আমি obviously, in terms of Sylheti online viewers, online viewers সব, আমার ওয়ার্ক কিন্তু আমি প্রোঅ্যাক্টিভলি আমি try also update করার লাগি আমার ফেসবুক, ইনস্টাগ্রাম, টুইটারর মাঝে। সো জাস্ট আমার কি, ইটা আমার পক্ষ থাকি আমি সবরে ইনফর্ম করি রাখি আমি যে কাম কররাম। সো ইনশাল্লাহ আরো সামনেদি করমু। And I've been very lucky, আমি অবভিয়াসলি you know, to have the opportunity to represent this area, যে জাগাত আমি বড় অইছি, born, brought up. I've been very lucky that আমি 18,000 pieces of constituency casework already করছি, আর ইনশাআল্লাহ সামনে দিয়া আরো করমু। ইনশাআল্লাহ। সুন্দর করে। Thank you Afsana. দেখউক্কা, আমার লগে অখন কয়েকশো ভাই বইন অকল আছইন। আমরা আসলে যারে লইয়া গর্ব করতাম পারি, আমরা ফেসবুকো, সোশ্যাল মিডিয়াত কিংবা এমনেও যেটা আমরা সবসময় লেখালেখি করি, আমরার এই একজনে বাঙালি বইন, আমরার এই ফপলা লাহেমা হাউসর থাকিয়া তাইন এমপি অইছইন, যেটা তাইন ইলেকশনর সময় কইছলা, আপনারা সিলেটি অনলাইনো আমি অনেক লেখালেখি করছি, কইছি আপনারারে, যেন তাইন সবসময় কইছলা, আমি এমপি অইলেও আপনারা আমারে সবসময় পাইবা, আমি আপনারার ফুরি, আপনারার মেয়ে, আপনারার বইন। আলহামদুলিল্লাহ, দেখউক্কা আজকে আমি, সরি, একটা সেকেন্ড। আরো একটা জিনিস কইতাম আছলাম আপনার সবর ভিউয়ার্সে। Obviously, you know, thank you to all the viewers. I can see more than 170 viewers watching live. Just to say thank you to Aminur Bhai as well, because আপনারা যারা অনলাইন টিভি একটা, you know, continuously আপনারা চালাইয়া নিরা, it's very good. আমরা ইন্টারাকশন করতে পারমু সব, কিন্তু সব সময় বারা আইতা পারতা নায়, বাট একটা কমিউনিকেশন, একটা মিডিয়ামর মাঝে গিয়া আপনে নিউজ পাবলিশ করা, it's very important, I think, for all of our communities. আর আপনে যেলা করইন, যে স্টাইলে, যে ফরম্যাটে, it's really nice. Okay, thank you. যে জিনিসটা তাইন আমি কওয়াত আছলাম, ওটা ফিনিশ করিলাই। তাইন কইছলা কিন্তু সবসময় পাইবা, আমি আপনারার ফুরি, আপনারার বইন, আপনারার মেয়ে, আলহামদুলিল্লাহ। এই কথাটার প্রমাণ আজকে আপনারা সিলেটি অনলাইনো লাইভর মাধ্যমে তুলিয়া ধরলাম। অনেকে কইতা পারইন যদি ভিডিও করিলাই, তে কইতা পারইন, "না, ভিডিও করি করি তাইন কিবা একদিন আইছলা?" না, আসলে নায়। আমি আপনারারে যেটা বিগিনিংয়ে কইছি, আমি আইছি দারুল উম্মাহ মসজিদো নামাজ পড়ছি জোহরর, পড়িয়া অনো আমি আইছি ওয়াটনি মার্কেটো, দেখছি তাইন ইনো আইছইন, মানুষর লগে মাতরা। আর আপনারা দেখছইন আমি ওখান থাকি লাইভ স্টার্ট করিয়া লাইভো আইয়া তানরে জিকাইছি মাতবানি, তাইন না করছইন না। অনেক আছইন আমরার এলাকার এমপি, বাংলাদেশরও লাইভো গিয়া যদি কইন মাতবানি, কইবা না, ডরাই যিবা, কি জানি কিতা। অখন আপনারা প্রায় 200-র উপরে ভাই বইন অকল আছইন। সো প্লিজ আপনারা লাইভটা শেয়ার করি দিয়া আমরা আস্তা বাঙালি কমিউনিটি সহ ওয়ার্ল্ডর সব জাগাত পৌঁছাইয়া দিবা, যাতে আলহামদুলিল্লাহ আমরা গর্ব করতাম পারি আমরা একজন হিজাবি বইন যে ব্রিটিশ পার্লামেন্টর এমপি, তাইন এমপি অওয়ার বাদেও যেন মার্কেটো আইয়া আইয়া সবরে জিকাইরা, সবর খোঁজ খবর লইরা। আর আমরার লগে আছইন আমরার এই শেডওয়েলর আমরার এবং টাওয়ার হ্যামলেটসর বিএমইউ কমিউনিটির প্রেসিডেন্ট আমার সুন্দর ভাই আছইন। সুন্দর ভাইর গেছ থাকি হুনবো আমরা 2 মিনিট ইনশাআল্লাহ। আর তাইন আমরার লগে আছইন কমিউনিটি লিডার আমার বড় ভাই, যারে আমি আসলে লন্ডনর মাঝে রাজনীতিকে ফলো করি, লেবার পার্টির। সো জাজাকাল্লাহ খাইর। এর আগে আমার লগে আরো একজন মায়ার বইন আছইন, বইন যখন একজন এমপি, আরক বইন ইনো আছইন, তান আসলে পরিচয় দেওয়া লাগতো না সিলেটি অনলাইনো। আমরা জুসনা আফা, জুসনা আফা একটু কইবা, আপনার গেছে কিলা লাগের আফা? প্লিজ একটু কইবা নি। আসসালামু আলাইকুম, ভিউয়ার্স। আমার গেছে কিলা লাগের, আমরা অনেক বেশকম যে আমরা ই দেশো ইউকে, আমরার এমপি অকল, দেখউক্কা তারা আজকে মার্কেটো আইয়া লামছইন, জেনুইন মানুষর লগে তারা কথা শুনা কররা, তারা স্টুডেন্টস অকলর লগে মাতরা, বিজনেস হোল্ডার অকলর লগে মাতরা, জেনারেল মানষর লগে মাতরা, যে তারা খোঁজ খবর লইরা যে কিতা লাগে, কিতা না লাগে। অনেক এমপি অকল আছইন আমরার পার্লামেন্টো, ডিফারেন্ট পার্টি যে বইয়া কাম কররা না, বা তাইন কাম তুকাইয়া বার কররা, আলহামদুলিল্লাহ। আর একটা জিনিস কি, আমার খুব খুশি লাগে যে আজকে আমার হিজাবি বইন, আমরার বাঙালি বইন, যে অউ এরিয়াত গ্রাসরুট, তাইন গ্রাসরুট কাম করছইন, তাইন ছোট থাকতে মান্তি কাম কইরা আইরা। তাইনর আব্বারেও আমি চিনি, তাইনর আব্বা আমরার মেয়র আছলা অনেক বছর আগে, I'm talking about 80s, right? 2000s was a mayor. 2000s, oh, I'm going back. But sari শপ আছিল, yeah, 80s businessman আছলা। আলহামদুলিল্লাহ, খুব খুশি লাগে যে, you know, grassroot একজন আজকে আমরার এমপি অইছইন, যে আমরারে রিপ্রেজেন্টেটিভ কররা। আর আমার যে সময় একদিন নিড আছিল, পার্সোনালি আমি কইরাম যে আমার আম্মা হসপিটাল আছলা কোভিডর সময়, অনেক কষ্টত আছলাম। কিতা অইছে, আমি যে সময় ইমেল করছি, ইমেল রিসিভ না করিয়া টেলিফোন কল পাইছি, পার্সোনাল, আফসানা বেগম। আপনার টিম। না, না, হাছাউ আমি কইরাম, জেনুইনলি কইরাম। তাইন, you know, চাইলে তাইন ইমেল কইরা রেসপন্ড করতা পারবা, বাট নো, তাইন ডাইরেক্টলি ফোন কইরা রেসপন্ড করছইন। অ্যান্ড তাইন তারার লগে ডাইরেক্টলি ফোনও করছইন, লেটার রাখছইন immediately, within minutes, I will say. So, আলহামদুলিল্লাহ, সব শুকরিয়া আদায় মতো না, বা অলসো, আলহামদুলিল্লাহ যে we got an MP like her in Tower Hamlets, not because আমি তানরে সাপোর্ট করাম, জেনুইনলি কইরাম, বিকজ তাইন কাম কাজ কররা, and it's good to see যে তাইন আইয়া লিসেন কররা, অ্যান্ড ইনশাআল্লাহ তাইন নোটস নিরা, যে যেরা যেরা সাহায্য আছে, তাইন ট্রাই করবা। ইভেন অন্য এরিয়ার মানষে আইয়া তাইনরে কইরা, ইনশাআল্লাহ তাইন যতক্ষণ পারবা করবা ইনশাআল্লাহ। ইখান আমরার যে আছে, আলহামদুলিল্লাহ। Thank you আফা। Thank you. আর ভিউয়ার্সদের উদ্দেশ্যে কিছু কইতা নি আপনে? যারা দেখরা অখন। ও, সবে যে দেখরা, I think আপনার ভিউয়ার্স বাংলাদেশ তনেও দেখরা নি। আমি অখান কইতাম চাইরাম, অখান কইতাম চাইরাম, বাংলাদেশি অকলর কথা কইতাম চাইরাম যে হোপ যে ইনশাআল্লাহ আপনারা ঠিক আছইন, অত বন্যা কইন ফ্লাড, বন্যার মাঝে ইনশাআল্লাহ আপনারার কত কষ্ট, you know, অনেক এরিয়াত ইলেকট্রিসিটিও নাই বা তো কষ্ট করি দেখরা। অখান কইতাম চাইরাম যে আজকে তাইন এমপি, আমরা যে বাংলাদেশো যাই, আমি বাংলাদেশো থাকতে একবার এমপি একটা ভিজিট করছিলা, তারা কত মিছিল দিছইন, কত ব্যানার পোস্টার লাগাইছইন, আর কত, আর I think আরো 50 জন মানুষ তান ব্যাগ ক্যারি করবার লাগি, দরজার খুলবার লাগি আছইন। আলহামদুলিল্লাহ, look at our Afsana. Look at her, she's carrying her own bag and her own bag. আর সাত্তি কই? ইভেন সাত্তি বইবার লাগি আরো দুইজন লাগে, আলহামদুলিল্লাহ। Look, you know, the whole, it's like we are all human beings at the end of the day. Okay, with different responsibilities, and it's good to see যে আমরা, you know, we still the same. আলহামদুলিল্লাহ। ওকে, ইনশাআল্লাহ। আপনে আপনার কাম করতা পারবা। আমরা মাতিয়া শুনতে পারলে ইনশাআল্লাহ। ইনশাআল্লাহ, জাযাকাল্লাহ খাইরান জিসনা আফা। আমরা, সরি, আপনারে thank you, আপনে টাইম দিবার লাগিয়া। বুঝছইন, আপনে কারিগর করতা পারবা ইনশাআল্লাহ। আমরা একটুক মাতমু অখন আমরার সুন্দর ভাই যেন, যারে কথা আমি আগে কইছি, এখন আবার আর সুন্দর করি পরিচয় করি দেওয়া লাগতো নায়। এর বাদে আমি সুন্দর ভাইরে কইমু, একটু কইবা, please. I want her to stay beside, okay, so she can hear. ও না, ইনশাআল্লাহ। তো ও সাইডে যাও, সুন্দর ভাই, ভালো হইব, ডিফারেন্ট অ্যাঙ্গেল থাকবো ইনশাআল্লাহ। ওকে, আমরা একটু, ওকে। ইনশাআল্লাহ। Shall I say it in English or Bangla? আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আপনারা এই পৃথিবীর যে যে প্রান্ত থেকে দেখরা, সবাইরে আমরার প্রাণঢালা অভিনন্দন। সিলেট অনলাইন টিভির পক্ষ থেকে আজকে লাইভ দেওয়া হইছে, আর ভাগ্যবশত আমরা পাইলিছি। আর এটা হইল আমরার সৌভাগ্য যে আমরার Poplar and lime house কনস্টিটিউয়েন্সির এমপি আফসানা বেগম, তাইন আজকে রেগুলার ভিজিট যেটা মার্কেটো করিয়া থাকইন, local residents plus ব্যবসায়ী অকলতরে জিগানি তাইন যে তারার কোনো সমস্যা আছে নি। কোভিড-19-এ যে এফেক্ট করছে, অনেক ব্যবসায়ী অকলতে ব্যবসা ক্লোজ করিয়া তারা গেছইন গি, কিন্তু তাইন সর্বদাই ব্যবসায়ী অকলতর কান্দাত আইয়া জিগাইরা যে আপনারার কিলা যার, বালা চলের নি, কোনো সমস্যা আছে নি, আর যদি আমার কোনো হেল্প লাগে, কইন যান, আমি হেল্প করমু। তাইনে ভিজিটিং কার্ড দিয়া যাইন, আর রেগুলারও তাইন ইয়ে কররা, আলহামদুলিল্লাহ। তো আমি তো যেটাও কইমু, মানষে কইব, আমি তো ইয়ে কররাম, আমি স্ট্রেট ফরওয়ার্ড মাতি। আমি এই Poplar and lime house বা টাওয়ার হ্যামলেটও 56 বছর ধরি বসবাস কররাম আমার জীবনের। এই 56 বছরে আমি যতগুলা উপলব্ধি করছি, যেন আমরা ডে ওয়ান থাকি আইয়া যে বর্ণবাদীর ইয়র হামলার শিকার হইছি, বর্ণবাদীর নির্যাতনের শিকার হইছি, নিপীড়নের শিকার হইছি, এগুলা থাকিয়া অতিক্রম করছি আমরা, এগুলা থাকিয়া অতিক্রম করিয়া এগুলা পিছনে ফালাইয়া আইছি। আমরা বর্তমানে বালা ইয়ো বাংলাদেশি কমিউনিটি আমরা বসবাস কররাম, কিন্তু আমরার মধ্যে কোনো একটা মিলমিশলা নাই, ও কারণে যে আমরা একে অন্যরে কোঅপারেট করতাম পারাম না। আর দ্বিতীয়ত, আমি যে কনস্টিটিউয়েন্সিত থাকরাম, ই কনস্টিটিউয়েন্সিত এর আগে অন্য এমপি আছলা। আমি মনে করি আফসানা আওয়ার পরে আফসানারে আমরা আপনারা সবাই সহযোগিতা করিয়া যে ইলেক্ট করছিলা, আফসানারে ইলেক্ট করার পরে জনগণরে আমি এই প্রশ্নটা রাখমু তারার বিবেকের কাছে, যে আপনারা কিতা ফিল করইন নি যে আফসানা আওয়ার পরে অনেকটা পরিবর্তন আইছে বা তাইনরে রেগুলার দেখতে পায়রা বা তাইন জিকানিত আয়রা, তাইন চেষ্টা করিয়া যায়রা যে আপনারার কোনো কাজ কিতা করতা পারবা, কিতা না পারবা, এটা আপনারা বুঝরা। তবে রিসেন্ট যে ইয়ো আছে, একটা মহল আছে যে এটা তো প্রত্যেকেরও ইয়ো যে, মনে করউক্কা প্রত্যেক লিডারের পক্ষে বিপক্ষে ট্রিগার আয়। তে ট্রিগার আইলে পরে এটা আপনার অভিরুচি, আপনে কারে পক্ষে দিতা না বিপক্ষে দিতা। কিন্তু আমার অনুরোধ আপনারার কাছে থাকবো যে আপনারার বিবেকরে, আপনারার মানে বিবেকরে জিকাইয়া, আপনার মনরে জিকাইয়া বুঝবা যেন অতদিন দীর্ঘ দিন অপেক্ষা করার পরে একজন বাঙালি হিজাবওয়ালা একটা মেয়ে পার্লামেন্টো গেছইন, ইটা লইয়া আস্তা দেশ জুড়ি, আস্তা পৃথিবী জুড়ি আলাপ আলোচনা যে বাংলাদেশি এক মেয়ে ব্রিটিশ পার্লামেন্টো হিজাবওয়ালা গেছইন, না নি? কিন্তু আজকে আমরার প্রশ্ন জাগবো যে এই হিজাবওয়ালা মেয়েরে কি আমরা সাপোর্ট দিতাম না নি? দ্বিতীয়ত যে আইজ পর্যন্ত আমি এই 56 বছরে হুনছি না ব্রিটিশ পার্লামেন্টো ইসলামোফোবিয়া কুনু ইস্যু যাইতে, ডোমেস্টিক ভায়োলেন্স আইতে, রেসিজম লইয়া কথাবার্তা কইতে, আরও কত ধরনের ইস্যুজ যে আফসানায় ধইরা তুলছইন। আগামী দিন হয়তো কিবা আরও অনেকগুলা জিনিস তাইন ধইরা তুলবা, না নি? কিন্তু আফসানায় একজনে যদি বাদ কাজ করে, তো অবশ্যই তার পক্ষে এবং বিপরীত, হ্যাঁ, তার ইয়েও দেওয়া দরকার। কিন্তু আমরার মহল অইলো যেন যে কুনু মানুষ একটা অবস্থানো পৌঁছলে তার বিরোধিতা করার লাগি আরও একটা মহল পয়দা অইযায়। তা আমি আপনারার কাছে এই প্রশ্ন, আপনারার কাছে এই প্রশ্নটা রাখতাম এবং আপনারার বিবেকরে কইতাম যে আপনারা ইবার সাপোর্ট দেউক্কা আফসানারে। ইটা আমরা আশাবাদী যে একটা বাঙালি মেয়ে, হিজাবওয়ালা আপনারার মেয়ে, আর ইসলামের কথাবার্তা, নানান ধরনের ইস্যুজ আমরার এথনিক মাইনরিটির পক্ষে তাইন পার্লামেন্টো ধইরা তুলরা, আমরা সাপোর্ট চাই আপনারার। আর আপনারার বিবেকরে, আপনারার বিবেকরে জিকাইয়া আর আপনারার অন্তরে যদি কয়, তে অবশ্যই আপনারা সাপোর্ট দিতা। আর আমরা আশাবাদী আপনারা সাপোর্ট দিবা। আর আমি আন্তরিক ধন্যবাদ আপনারারে দেই। Thank you very much. আসসালামু আলাইকুম। জাযাকাল্লাহ খাইরান। জাযাকাল্লাহ খাইরান সুন্দর ভাই। Thank you, time দিবার লাগিয়া। আমরা এমপি সাবরে সকলরে আপনারে। আসসালামু আলাইকুম। জাযাকাল্লাহ খাইরান।